떡볶이 어디 떡볶이요? 빨강 떡볶이요. 빨강 떡볶이가 어디 떡볶이에요? 저번에 먹었던 떡볶이에요? 나도 몰라요. 빨강 떡볶이. 저번에 먹을라 했는데 없어졌다고 했던 데 있잖아. 찾아볼까? 응. 거기가 그렇게 맛있어? 아유, 그냥 생각이 나네. 국물로 떡볶이도 되게 좋아하는데 거기는 없더라고. 아이. 동인천점에 있다. 빨강 떡볶이. 인하대점에도 있고. 빨간 면. 같은 중구인데 겁나게 멀겠지? 쳐봐 한번. 몇 킬로 떠? 30. 여기야. 인하대가 더 중이라 가까울 수도 했지. 있어 그러면. 55. 서구에도 있네. 서구? 공부니까? 범함점 있잖아 방금. 56분. 그거만. 그거만 포기? 그럼 다음 떡볶이집은요? 없어요. 여기 치면 나와. 맛있는 안 나와. 국대 떡볶이? 국대 떡볶이? 아니? 엽떡? 아니? 신전? 아니? 세미 떡볶이. 오빠가 떡볶이를 해줘봐. 차라리 그게. 내가? 응. 그럼 어떻게 간 생각해? 봐줄 수 있어? 간이 필요해? 난 간이 필요. 나는 오빠 되게 아저씨같이 나온다. 지금? 세미 이쁘다. 나 머리 지금 이상해. 세미 진짜 이쁘다. 왜게? 세미 몰라. 화장해서. 화장 안 해도 이뻐. 어플이어서. 어플 아니어도 이뻐. 불이라 그래. 이놈아. 끈다. 바이. 바이. 뭐야?